네, 안녕하세요. 저는 남산 유아숲 체험장에서 근무하는 김정인입니다. 여기는 남산 유아숲 체험장 주변 둘레길입니다. 네, 여기 보이시는 것은 남산 유아숲 체험장의 여러 나무들 중에 하나인 쥐똥나무입니다. 이 쥐똥나무는 보시는 것 같이 잎이 작지만 아주 이른 봄에 예쁜 하얀 꽃들이 많이 피면서 그 꽃 향기가 너무너무 좋아요. 그리고 가을이 되면 콩알처럼 아주 동그랗고 까만 열매들이 많이 맺어서 그게 쥐똥 모양이라 해서 이름이 붙은 거래요. 다음으로 가실까요? 어머, 친구들, 여기 보세요. 여기 뭐가 달렸네요. 지금은 밤색도 있고 초록색도 있고 또 까만 열매도 있어요. 얘는 나무 이름이 뭐냐면, 잎이나 나무에서 이렇게 비비면 생강 냄새가 난대요. 그래서 이 나무 이름은 생강나무인데, 이 나무들 보면은 잎이 이렇게 한자로 산자처럼 되어 있는 것도 있고요. 밑에는 이렇게 심장 모양 같은 동그란 잎도 있어요. 왜 잎이 다를까요? 글쎄요. 이것은 위에 나뭇잎들이 햇볕을 다 가리면 밑에 나뭇잎들은 햇볕을 받기 어렵잖아요. 그래서 위에 나뭇잎들이 밑에 나뭇잎들에 햇빛을 주려고 배려한 거래요. 다음 나무로 가볼까요? 어머, 여기 단단하고 커다란 나무가 있어요. 근데 이 나무는 우리 친구들이 좋아하는, 여기 보면 뭐가 있을까요? 친구들이 먹으면 키도 쑥쑥 크고 뼈도 튼튼해지고요. 아주 맛이 고소한 밤나무예요. 친구들 많이 먹어봤죠? 이 밤나무 꽃은요, 너무 많이 피고 좋아서 벌들이 아주 좋아하는 나무래요. 그래서 친구들이 먹는 꿀을 많이 제공해 준대요. 우리 다음 나무로 가볼까요? 우리 친구들, 이 나무는 보면은 가시가 있어요. 이 친구는 왜 가시가 있을까요? 친구들은 나쁜 사람이나 이런 사람들이 야 가자 이러고 그러면 어떻게 해요? 싫어요, 안 돼요 이러죠. 근데 이 나무는 입이 없어요. 그래서 말을 할 수가 없잖아요. 그래서 가시로 말을 한대요. 내 입 뜯어먹지 마 이러고 가시로 말을 하는 거예요, 위험을 느끼면. 근데 이 나무는 이 잎에서 또 이 열매에서 향기가 아주 독특해요. 그래서 이 향기가 독특하기 때문에 모기나 파리가 싫어한대요. 그래서 옛날에는 집 앞에다가 이 나무를 심었대요. 모기와 파리가 물러가라고. 그래서 친구들이 산에 오면은 이 나무를 이렇게 잎을 따서 여기다 이렇게 붙이면 모기가 안 와요. 좋겠죠? 그리고 우리 친구들 애국가 들어봤죠? 우리나라의 국가예요. 거기 2절에 나오는 나무인데요. 우리나라 사람들이 많이 좋아하는 나무 중에 하나래요. 이 나무가 여기 보면 이게 거북이 등 같다고, 그래서 애국가에 나와요. 그러는데 이게 옛날에 장군들이 입은 철갑, 가부, 그러니까 새로 만든 옷을 입었던 그런 거 같은 느낌이라서 그런 얘기를 한 거래요. 근데 이 나무는 향도 좋고 우리 친구들이 좋아하는 솔방울도 있어요. 근데 다른 나무는 1년에 한 번씩 열매를 맺지만 이 나무는 잣나무와 둘이 2년에 한 번에 열매를 맺는데요. 우리 친구들이 이 나무에 오면은 송진이라는 것도 볼 수 있어요. 송진은 왜 나오는지 아나요? 우리 친구들은 넘어지면 피가 나죠. 껍질도 까지고. 그럴 때 껍질 까지고 피가 나오는 것은 우리 친구들에게 다른 병이 들어가지 말라고 피가 나와서 닦지가 않는 거와 같은 거래요. 이 나무에 상처를 벌레나 곤충이 내면은 이 나무가 더 이상 균이 들어오지 못하게 해서 송진이 나와서 반창고 같은 역할을 한대요.